小孩，谁在玩？谁在玩？还有一个露出来了。好哦，好的，你2只手举起来。那你把它拿去垃圾桶丢掉那边。爸爸，我换。来，好，你都拿过去。啊，你去那边弄。好，拿起来，先转，先转。先，妹妹快一点。好，妹妹停。它不要再踩上来咯。1、2、3、4、5、6、7、8、9。出来，出来。妹妹，给我这根，要用到了。这个是有你在刺激我的脚步。我们这边有别人，所以不要吵到别人。那是我们家的。小孩。谁在玩？谁在玩？我想要听名字。等一下，那你看。你过来这边敲，敲。等一下，妈妈想吃菜蛋肉。这个等一下加在那个沙茶酱里面。我把它收起来了。好啊。但是不要，我要那种。那就这只可以。妈妈，我在这个正手边。如果你跟别人说，哎，觉得你会讲。我这从里面拿回来很久了，然后我都还没开箱。这个是你妹从日本拿回来，很久了，而且它是蛇年限定版。你看哦，
它这杯子，哎，两个不一样哎，这是，哦，是这个石敢当，然后它是蛇年 Okinawa 冲绳。现在冬天，然后再喝夏天的啤酒。哇，漂亮哦！没了，好少哦。等一下，不错。没有加冰块。冰的啦。哎，我都不敢。葱跑去哪？葱太丑了，葱在这，葱太丑了。我们刚刚在搭帐篷的时候，在那边骂小孩，楼上是不是觉得很好笑？他们就说爱生嘛。哎，这个你妈种的菜不错，这很贵呢。我们这是那个12锅的肉多套住。早上我们家会不会倒啊？蛮强的哦。因为我们家好冷，没有基础，还有。居然有被你发现可以骑马的东西。哇，那厕所居然可以摇马。冰箱、冷冻柜，然后呢有浴室跟厕所，然后呢浴室呢蛮干净，然后厕所呢，这是蹲式的，然后等一下看一下它的坐式呢，哦，外面还有小便斗。这是火灯。好，等下先把它拉起来。好，拉起来了。然后呢，它底部要把它转开。然后呢，把瓦斯放进来，然后盖起来。好，后退，我点哦。哎，为什么点不起来？哦。你刚刚说这个营区是你目前最爱的营区，是为什么？就是被厕所很干净，然后又很近。厕所很干净，然后又……我要啊，我想要打进去了。你看爱滋味花生的花生真的超多。耶，我喜欢。好，换妹妹脚5下，
一起煮花生汤圆。1、2、3、4。现在是怎么样？过年团圆了是不是？就好了。好。儿子好吃吗？好会烫吃。这么放这么厉害。看一下我的手。剪完了，地上呢？这个都可以剪啊，大山，剪一些回去烧啊。这个也可以剪啊，剪这个可以烧啊。好，可以了，走吧。我进来的时候我没有看到你，我没有看到我们要来分配位置，因为你看抢完枕头，现在来抢位置，那把大山抱到棉被去，好，你就会跟别人已经抢到你的位置。放好了吗？没事吧？放好了，我要开始烧喽。好，开始烧喽。觉得我好小哦。还没了，这里要烧。还有一个露出来了。不错，它盐曲，所以咸咸的。对，我刚刚都没有想到要沾酱。不用。烤得太熟了。脚印呢？大山，你的鼻子还在吗？猫是不是吃掉你的鼻子？你摸摸看。在。妹妹，你的嘴巴还在吗？摸摸看。你要收，爸爸帮你收青蛙灯。完全没有想到要做这一道，但是因为昨天剩了葱，所以就是这样，很有意思。好。She was fiddling with a cocktail napkin and staring at her shoe. I asked her what's the trouble, dear. She said everything but you. 对，好。有。
好的，你2只手举起来，打开，你要回程了，好。慢的雨声。好，妹妹下来，妹妹你要下去。好哦。昨天晚上21度。好，我们全家一起睡在这个帐篷里面。还下大雨，但是里面温暖舒适。其实这里帐篷还是蛮优秀的。然后呢，今天呢把那个潜艇打开了，这样空间就更大。跟大家看一下空间。这样1房1厅，然后还有一个小潜艇，觉得还蛮不错的。The whole story, but what can you do with all your old colors bleeding through? And I wish this sad story wasn't true. But friend, if you ain't careful, it can happen to you. The ending's engraved on an angel headstone statue. All the sad stories came true, but I'm still here, and I'm hurting, and these chemicals ain't working, not the way they used to. And the years are looking scarier. I just wanna carry her to bed once more. 这太阳晒都干了哦，我们算是干燥侧收，还是有点湿，所以我们还是用热色袋装。很认真哦。 Cold, pale vision, only I can use. She knows I'm just a lonely boy with nothing much to do. So in the darkest night, she visits me out of the blue. But I'm still here, and I'm hurt. And these chemicals just ain't working, not the way they used to. Years start looking scarier. 好，可以了，可以了。让我来看。妹妹，你再往前一点，你的大拇指，就这样子往前。你导演哦。 Another day, another $1.50. It makes me wonder if there's something missing. Daddy said good is dead if I didn't choose my road, but I'm alright. Hey ma, you don't need to worry. I know you want me to hurry up and get my education.
I'm studying the silver bullet. I got a barstool career to fall back on. Well, I've been learning from a different teacher. A bunch of low-down dive-bar dreamers. My mama said choose a major or a man for a high class of life. Oh, but I'm alright. Oh, hey ma, you don't need to worry. I know you want me to hurry up and get my education. I don't need a degree, I can work it. I'm a study